హలో వ్యూవర్స్, వెల్కమ్ టు కోఫా ఫర్నిచర్. ఈ రోజు వీడియోలో మీకు ఒక రాయల్ లుక్ సోఫా చూపిస్తాను కదండి. సో ఈ సోఫా వచ్చేసి ఆఫీస్ పర్పస్ కోసం చేయించుకున్నారు. చూడండి, హెడ్ రెస్ట్ కూడా. కస్టమర్ అయితే మనకు హెవీ కుషన్ అండ్ రాయల్ లుక్ కనిపించాలన్నారు. సో ఫైనలీ రిజల్ట్ అయితే ఇది. అండ్ కప్ హోల్డర్స్ కూడా ఉన్నాయి. చూడండి ఎంత కంఫర్ట్ ఉందో.